హాయ్ ఫ్రెండ్స్, చాలామందికి దగ్గు వస్తుంది. అంటే ఊపిరి అందలేనంత దగ్గు వస్తుంది కదా, పిల్లలకు అవనివ్వండి పెద్దలకు అవనివ్వండి. అది సంవత్సరంన్నర పిల్లలు ఉంటారు కదా, వాళ్ళ నుంచి ట్రై చేయొచ్చు. మిరియాలు, అల్లం శుభ్రంగా నూరేసి దాంట్లో ఒక స్పూన్ తేనె కలిపేసి ఇలా మిక్స్ చేసి పెట్టుకోండి. ఓకేనా ఫ్రెండ్స్? మార్నింగ్ పడగడుపున లేవగానే వాటర్ కూడా తాగకుండా పిల్లలకైనా పెద్దవాళ్ళకైనా ఇలా పట్టేస్తే మొత్తం లోపలున్న కప్పమంతా పోతుంది. లేదు కడుపులో నులుపురు ఉందనుకోండి, వేపాకు ఉంటుంది కదా, ఒక 4 రెమ్మలు యాడ్ చేసన్నా నూరుకొని యూస్ చేసుకోవచ్చు.